ผ้าบังสุกุล ก็เข้าบรรยากาศงานประชุมเพลิงศพ วันนี้หันลูกหลาน ปี้น้องปากกยอ ปี้น้องไทยกะเหรี่ยง ถามว่าป้อเฉียวแม่เฉียวลุกไหนมา เขาก็ตอบพ่อครูพระโด พ่อครูวันว่า น้องเขาอยู่เมืองตื่นน้อยค่ะ มาตางตำบลม่อนจอง ตะวันออกนะ แม่ตื่น ตำบลแม่ตื่น ท่านอาจ๋ารย์อยู่ตะวันออกเนิงนะ แม่ตื่น เป๋นบ้านห้วยไม้หก ห้วยดอดูก บ้านสันต้นปีน บ้านใหม่ ล่องไปก็เป๋นบ้านโฮ่งกู่ขาว ผดไปก็เป๋นบ้านป่าคา มีตึงคนเมือง มีตึงปี้น้องไตลัวะ ปี้น้องไตยางเฮา อยู่ตวยกั๋นม่วน บ้านห้วยน้ำขาวนั้นก็บ่เฒ่า มากั๋น พ่อครูก็ไปตวยนั้นมา เมื่อสมัยเจ้าอาวาสวัดแม่ตื่นน้อยต๋าย พ่อครูวันก็ไปนะ มาเปิ้นถึงจวนไป เมื่อท่านครูบาเจ้าชานุต๋าย พ่อครูวันก็ได้ไป ดังนั้นก็มีความผูกพันกับลูกหลานเมืองตื่น ว่าตี้กิ่งอำเภอนันทบุรี เฉลิมพระเกียรติ อำเภอเมืองตื่น หรืออำเภอแม่ตื่น หรืออำเภอแม่ตื่น แล้วแต่ทางราชการเปิ้นจะตั้งนะครับเนอะ ดังนั้นวันนี้เห็นลูกหลานมากั๋นเป๋นจ๋ำนวนมาก มาด้วยศรัทธา คือความเชื่อ ปสาทะ คือความเลื่อมใส ใผบ่ไปจ้างหรอก ว่าจูไปเผาโชตะมาหามากั๋นแล้วเนาะ เปิ้นว่า ท่านอาจ๋ารย์เฮาเสี้ยงบุญไปแล้ว เฮาต้องไปส่งบุญ มากั๋นหลายๆ เฮาปั่นลำปั่นลอย เมื่อคืนเนี่ยหลายกั๋นเนอะ วันพูกวันฮือนี่บ่เฒ่า วันพูกจะหื้อลูกหลานปากกยอเฮาเต้นปู๋จาแวด ยังไปหันศพของพระเดชพระคุณหลวงปู่ ท่านพระครูอมรสารธรรม ครูบาอินตวน อดีตเจ้าคณะอำเภออมก๋อย รูปตี้ 3 วัดบ้านหลวงอมก๋อย ปี้น้องดอยเฮา ว่าปี้น้องลัวะ ปี้น้องยางเฮา โอ้ พ่อครูหันนะม่วน ม่วนอกม่วนใจ๋ในความสามัคคีกั๋น มาจ้วยกั๋นอย่างเต้นเนี่ย ถามตะกี้ลูกหลานตางใดนี่ เฮ้อ พ่อครูพระโดประจ๋ำเปิ้นว่า เปิ้นอยู่เมืองตื่นน้อย เปิ้นอยู่ห้วยละดู เปิ้นอยู่ห้วยไม้ฮอก เปิ้นอยู่หยังเปา อยู่ป่าปูน ใก้ๆ นี่เปิ้นก็อยู่นาคอเฮือไง นาคอเฮือเฮาก็ฮู้จัก ทางไปพระธาตุเจ้าดอยเกิ้งศักดิ์สิทธิ์ อำเภอดอยเต่านะครับเนอะ วัดของครูบาเจ้าบุญศรี ดังนั้น คืนนี้เป๋นคืนถ้วนสอง พรุ่งนี้เป๋นคืนถ้วนสาม วันตี้ 22 เฮาป่งศพแล้วเนอะ หมออี้ก็วอดไหม้ไปกี่เต้าละ 4 โมงป๋าย เฮาจะร่วมกั๋นป่งศพท่านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม สืบไปนะครับเนอะ เดี๋ยวพ่อครูจะย้ายก่อน ดีเจเปิดเพลงอ่อม เดี๋ยวพ่อครูจะย้ายไปเอาไมค์พ่อครูก่อน เจิญดีเจนะจ๊ะ เป๋นกำเนิดลูกหลาน แม่อุ๊ยเกี้ยงคำ แม่อุ๊ยกองคำ มากับลูกชาย อาจ๋ารย์ด็อกเตอร์ ลูกสะใภ้ ลูกหลาน ได้มาคุณแม่กองคำ ญาติธรรม ป้อดวงดีไปปี๋แล้ว แม่กองคำก็ 86 บ้านกวน อุโบสถ ตำบลมะขามหลวง อำเภอสันป่าตอง ก็มากราบศพท่านอาจารย์ และมาไห้มาฮอม ขอขอบคุณอาจารย์ด็อกเตอร์กับคุณแม่กองคำ ประวิดีตวยนะครับเนอะ วันตี้ 22 เปิ้นจะตาน 100 วัน ประวิดี ไม่ได้มา ก็เลยมาวันนี้นะครับ ศรัทธาสาธุชน พระอาทิตย์เจ้าได้อัสดง ตกไปตางทิศตะวันตก ม่อนดอยสัพพัญญู เป๋นเวลาค่ำ เป๋นเวลามืด เป๋นเวลาตี้สมณะศรัทธา และมูลศรัทธาข้าเจ้าตังหลาย จักได้ฟังน้ำฟังธรรม เพื่อน้อมนำมาประพฤติปฏิบัติ ต๋ามกำสอนแห่งพระสัมมาสัมพุทธเจ้า อันเป๋นตี้เคารพเทิดทูน และอุทิศส่วนบุญเถิง ท่านอาจารย์ พระอาจารย์พระมหาวิษณุ จารุธัมโม บางคนว่าอาจารย์นี่ถูกและไม่ถูก เพราะท่านเป๋นพระ ต้องใช้กำว่าพระอาจารย์ พระอาจารย์พระมหาวิษณุ จารุธัมโม นะครับเนอะ ต้องใช้กำว่าพระอาจารย์ พระมหาวิษณุ จารุธัมโม เถิงคิวเปิ้นจะเป๋นพระครู เปิ้นก็บ่เอา เถิงคิวหื้อเปิ้นเป๋นเจ้าคณะอำเภออมก๋อย เปิ้นก็บ่เอา ท่านขอเป๋นพระนักพัฒนา นักส่งเสริม ชอบทำบุญหลังพระ ชอบปิดทองหลังพระ ท่านอาจารย์พระมหาวิษณุเป๋นพระตี้ไม่ยึดมั่นถือมั่น แต่มีความกตัญญูต่อพระพุทธ พระธรรม พระสงฆ์ พ่อแม่ครูบาอาจารย์เป๋นนิจ สงเคราะห์ลูกหลาน พระภิกษุสามเณร ดังนั้น ท่านประพฤติปฏิบัติอย่างสม่ำเสมอ ดังนั้น ไหว้สาท่านพระอาจารย์พระมหาประจักษ์ ภูริวัฒโน เปรียญธรรมเก้าประโยค วัดพระธาตุ วัดดอยสัพพัญญู ตี้ป้อครูอ้วนเคารพนับถือแหมต๋นนึ่ง ได้มาเป๋นเก๊าเป๋นกั๋นพร้อมกั๋นนะครับเนอะ ป้อแม่ศรัทธาหิว ก็แวะมาเลย โฮงตานวัดเจ็ดลิน ป้อแม่ศรัทธาหิวก็มาเลย ท่านพระครูวิวิธประชานุกูล ท่านตุ๊ลุงแดง เจ้าอาวาสวัดหัวลิน ตำบลต้งสะโตก หัวหน้าปฏิบัติธรรมห้วยเนียม ตำบลดอนเปา แป๋งข้าวหนมเส้นน้ำเงี้ยว ข้าวหนมเส้นน้ำยา ข้าวหนมเส้นน้ำพริก อย่างละ 50 กิโล เอามาเลี้ยงป้อแม่ศรัทธาตลอดคืนเนอะ มีกล้วยบวชชี ก็มีหลายๆ อย่างนะครับเนอะ ดังนั้น ค่ำคืนนี้ คณะสงฆ์จังหวัดเชียงใหม่ คณะสงฆ์อำเภอต่างๆ จะเดินทางมาร่วมเป๋นเจ้าภาพในการสวดพระอภิธรรมและเทศน์ วันนี้ท่านพระครูเทพวงศ์ประสิทธิ์ พระอาจารย์ เจ สุมังคละญาโณ เจ้าอาวาสวัดเทพประสิทธิ์สลีต้นเฮือด ตำบลบ้านแหวน อำเภอแม่ตาจ๊างหางดง พระนักเทศน์ยุคปัจจุบัน ก็จะมาเทศน์ธรรมเมืองและใส่กาบไปหน้อย แล้วก็เทศน์ธรรมเมือง และก็ธรรมบรรยาย สะดวกแก่พ่อแม่ศรัทธา และขอต้อนรับลูกหลานปากกยอ ปากกยอนี่เปิ้นฮ้องชนเผ่าเปิ้นว่า เจ้าเป๋นปากกยอ ป้อครู คนไทยว่ากะเหรี่ยงพุทธ คนเมืองเฮาว่าปี้น้องยาง สั้นๆ ได้เจาะได้ความหมาย ปี้น้องยางนี่ก็คือจบละ แล้วปี้น้องไตลัวะ คนไทยเปิ้นว่าละวา เมืองเฮาว่าลัวะ ก็สั้นๆ แต่กิ๋นใจ๋ เฮาอยู่ตวยกั๋นได้ลอ ไตลัวะ ไตยาง คนเมือง คนไตเมืองเนี่ย อยู่ตวยกั๋นได้ เพราะเราเป๋นหนึ่งเดียวกั๋น เมืองเจียงใหม่ก็เป๋นเมือง ยางเข้ามาจ้วย คนเมืองเขาอยู่ตวยกั๋น เมืองเจียงใหม่จึงมั่นคง เพราะเราอยู่ด้วยกันได้นะครับเนอะ อย่างป้อครูตึงเวรตานลอ บุญนี้นาแผ่ไปเถิง เจ้าหลวงสุวรรณคำแดง ฤทธิแรง เป๋นเก๊าแห่งเจ้านาย ผายมาเถิงปู่แซะ ย่าแซะ ทุเตวราศี พญาวีวอ พญาสาเกต ในธรรมิละ คุณหลวงมลังกะ อันเป๋นใหญ่แก่ลัวะในเมืองล้านนา แม่นก่ออาจ๋ารย์ด็อกเตอร์ ถูกเนาะ เอ้อ ป้อครูตึงไหว้สาเปิ้นหมดอะ เถาะ เฮาตึงเวรตาน เฮาตึงฮ่ำหมอนะ นี่เป๋นบรรพชนของคนล้านนา คนบ่าเดี่ยวบ่ฮู้เก๊าฮู้เหง้าว่าใผเป๋นใผนะครับเนอะ ป้อครูวันนี้ศึกษา เพราะเราเป๋นลูกศิษย์ของท่านศาสตราจารย์เกียรติคุณ มณีพยอมดง ด็อกเตอร์ มหาปราชญ์แห่งล้านนา แม่นก่ออาจ๋ารย์ด็อกเตอร์เนาะ นั่นนะ อ้อ ป้อครูตึงจ๋ำเปิ้นสอนเอานะ เขาจ๋ำเอาไว้ ดังนั้น ศรัทธาสาธุชน ท่านเจ้าอาวาสนักพัฒนา กับกองงานเลขา ก็ได้ส่งซองดอกไม้สด เอามาประดับประดาสวยงาม ท่านไปผ่านมา กรุณาอย่าไปข้องไปเตะ ไปลักไปต่อยเนอะ เพราะท่านเจ้าอาวาสเปิ้นรักและหวงแหน ตี้เอามาก็มาเป๋นอาจริยบูชา บูชาพระคุณ ปูจาจะปูจานียานัง เอตัมมังคลมุตตมัง ก๋านได้ปูจาผู้มีพระคุณเนี่ย เฮาได้กุศลนะครับเนอะ ดังนั้น ศรัทธาสาธุชน ทราบข่าวจากท่านพระปลัดสุรศักดิ์ โสภณจิตโต ท่านเจ้าอาวาสยอดกตัญญูปัจจุบันบอกว่า พ่อครู วันนี้เจ้าภาพคือพระภิกษุสามเณรเครือข่ายพระบรมธาตุเจ้าดอยสุเทพทั้งนั้น ก็มีวัดเจ็ดลิน วัดอินทขิล วัดเชียงโฉม วัดโลกโมลี วัดยางกวง วัดปันเสา วัดสังขยอม อำเภอแม่วาง ตี้วัดโฮงงัว อำเภอสันป่าตอง วัดอินทาราม จังหวัดเจียงฮาย วัดป่าอ้อย เปิงฟ้า วัดต่างๆ ตี้หลวงพ่อไปสร้างนะ ประมาณ 13 วัด จะมาเป๋นเจ้าภาพร่วมในคืนนี้ ก็ขอไหว้สาจุต๋นจุองค์เน่อ เจิญ คณะมหาชัยศรี แห่ไปก่อน แห่ช่วงนี้ก่อนเน่อ อุ๊ยจะหยุดประชาสัมพันธ์หื้อแห่ไปก่อน ถ้าเถิงเวลาอุ๊ยจะสั่งหยุด ก็ต้องหยุดนะ คุณเคยเห็นผลิตภัณฑ์มหัศจรรย์ที่สามารถทำให้เหล็กที่เป็นสนิมดูเหมือนใหม่ได้ในทันทีหรือไม่ ผลิตภัณฑ์กำจัดและปกป้องสนิม เมืองไหน โอ้ ป้อครูอยู่เมืองนอกปู้นว่ะ อยู่วันหมอกใหม่ลังเคอ เมืองโตน เมืองหัง แล้วก็เมืองเจียงตองว่ะ แล้วก็ครับ แล้วก็อยู่เมืองปั่นว่ะ ได้มาไหว้สาบารมีธรรมของท่านอาจารย์พระมหาวิษณุ ได้มาไหว้มาปู๋จาพระสังฆาร หลงเงินหลงคำค่ะ มากิ๋นหวานตันโมนเฮา ก็ขอขอบคุณพี่น้องไทยใหญ่มาเมื่อกี้ เปิ้นมาไหว้เจ้าพระตราสังฆา กึ๊ดเถิงอาจารย์พระมหาก่อเครือนี่เปิ้นเจ็ดไตเปิ้นหรอก คนเฒ่าว่าตะกี้นะ ป้อครูพงษ์ฟังเนาะ กุศลมีตี้ไหน มีใหญ่มีนำ เฮาศรัทธาได้สร้างบารมีมา ในแสนกัมผา ตังดงตังเชงใน เจมผีเจมช้าง เจมสัตว์เจมคน แม่นีนู แม่สีทอง กับแม่ชีเขาค้อเนี่ย สูเขาว่าได้ก่อ เออ จุจะโล กับจุโล อยู่บ้านใดบ่เอาไฟบ้านนั้น ไปอยู่บ้านละอู้ละ ไปอยู่บ้านใดอู้ใดก็ อันนี้อู้จะดมจะกลม ฮะ เออ แม่ทองอะเปิ้นเก่งแล้ว เปิ้นเก่งแล้ว ปี้น้องผ่อทีมงานกองเลขา เปิ้นเอา แม่ชี เปิ้นเอาผ้าฉาก ผ้าฉากนี่เป๋นภาษาไทยนะ เมืองเฮาว่าผ้ากั้ง เปิ้นแป๋งผ้ากั้ง เอาผ้ากั้งขึ้นห้อย ดูแล้วสวยนะ ฝรั่งว่า beautiful คนไทยว่าสวยนะ แล้วก็ปี้น้องไทยว่าหังเนาะ อาจารย์ก็คือหังดีเนาะ นี่ ผ้ากั้งเนาะ ก่อนไปเล่นลิเกเนาะ ฉันเป็นพระฤาษีจำศีลเนี่ย ลิเกแม่วางนะ เวลากิ๋นมันก็ดี เวลากิ๋นมันแซบ แซบ เพราะไม่กิ๋นอย่างแกบ ผมอยู่ของดีกิ๋นมาเลย นี่พระฤาษีก่อน เจิญปี้น้องอำเภอแม่วางเนาะ ห้าตำบล ตำบลดอนเปา ตำบลบ้านกาด ตำบลแม่วิน ตำบลทุ่งหลวงทอง ตำบลทุ่งปี๊นะครับ ส่วนตะวันออกก็เป๋นเขตอำเภอสันตอง มีตำบลบ้านแม ตำบลยุวา ตำบลมะขุนหวาน มะขามหลวง ตำบลบ้านกลาง ตำบลท่าวังพร้าว แม่ก๊า ตอม สันก๋าง และตำบลน้ำบ่อหลวงเนาะ พ่อครูนี่ไปสมัครเป๋นผู้ว่านี่ได้หมดอะ เฮาฮู้หมด ใผเป๋นใผ ประเทศไทยนะ ถ้ากลัว รถก็จอดให้เป๋นระเบียบเรียบร้อย สะดวกแก่การโยกย้ายนะครับ เพราะงานนี้เรามาด้วยความรัก จอดหื้อมันเปิงมันควรเนาะ อย่าไปจอดซ้อนสองซ้อนกั๋น ออกก็ยากเหีย คนใดตี้เปิ้นจะฟั่งเมือออกง่ายๆ เอาคณะสงฆ์วัดเวียงเชียงโฉม พระมหาเตชะรัชตะ หรือพระมหาคงก็มาแล้วเนาะ พระเณรไปจ้วยยกครกกิ๋นข้าวตานกั๋นเนาะ ลูกพระลูกเณรดอยสัพพัญญู ลูกเอ๋ยลูกเณร ลูกอะไร จื้ออุ๊ยกะ เออ ลูก ไปจ้วยกั๋นยกครกกิ๋นข้าวตานว่ะ ปี้น้องถนัดถัดใก้นี่ ตั้งแต่ดอนเปา บ้านป่าติ้ว สันมหาโพธิ์ บ้านเหล่าป่าฝาง บ้านต้ง และบ้านอื่นๆ เนาะ เจิญเนาะ พ่อแม่ศรัทธา ทุกคืน วัดฝายหิน คลื่น 104 เปิ้นก็มาบันทึกทุกวันทุกคืน ศรัทธาไหว้สาอาจ๋ารย์เจ้าคุณเนาะ พระเดชพระคุณท่านเจ้าคุณพระสิทธิวชิรานุกูล ท่านเจ้าคุณพระมหานิกร ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ รองเจ้าคณะอำเภอเมืองเชียงใหม่ ตั๋วแทนพระเดชพระคุณหลวงพ่อ มานั่งนักเป๋นประธานแก่วัดเจ็ดลินทุกครั้งไปนะครับเนอะ ไหว้สานะครับ ป้อแม่ศรัทธาญาติ ฮ้ายน้ำหยาดหื้อเนอะ ฮ้ายน้ำหยาดเกียมไว้เรียบร้อย หมาบ่าเฒ่าไปไล่มันเนอะ หมามันเปิงของคนเฒ่า แม่ชี ชีห้ามไล่มันนะ ไม่เงี้ยอย่างจั้งมัน หมามันก็ม่วน เพราะหมา คนมันหลายมันก็นอนหลับ บางคนมีงานมันก็บ่ซุกซักแล้วกั๋นเนี่ย ว่าใด ว่าสี สวัสดีครับ เฮาพ่อเลี้ยง แม่ชีสมพร หาตี้นั่งยัง แม่ชีสมพรนี่เปิ้นอู้สวก ถามว่าแม่ชีเป๋นคนไหนอู้สวก ฮะ คนลำปางหนา นี่เหรอ คนลำปางหนา ไหว้สาพระเจ้าพระสงฆ์ พระธรรมกถึกองค์เทศน์ กับพระคุณเจ้าจะมาสวดพระอภิธรรม ได้เดินทางมาแถวนั้นเนอะ นิมนต์ครับ นิมนต์ตะวันออก เอา พี่น้องดอยสุเทพ ท่านมหาประเทือง นำทีมเนาะ ท่านอาจารย์มหาประเทืองทุกครั้งไป เพราะดอยสุเทพมียัง เฮามากั๋นด้วยความรัก จดลายหมายจื้ออุ้ยกำเนิด นิมนต์องค์เทศน์องค์สวด ขึ้นนั่งเลยครับ อาจารย์เจนอยู่นี่ก่อน พระสวดนั่งปุ้นว่าง อาจารย์เจนอัน ขอต้อนรับพระคุณเจ้า คือท่านพระครูเทพวงศ์ประสิทธิ์ หรือพระอาจารย์เจ สุมังคลญาโณ มหาบัณฑิตปริญญาโท เจ้าอาวาสวัดเทพประสิทธิ์ สลีต้นเฮือด ตำบลบ้านแหวน แม่ตาจ๊าง หางดง พร้อมกับพระคุณเจ้าจตุรวัตรสี่รูป ไหว้พระเจ้าแล้วก็ ศรัทธาใก้เวลาแล้วเน่อ นิมนต์พระธรรมกถึกองค์เทศน์ขึ้นนั่งธรรมาสน์ พระคุณเจ้าสามรูปก็ นิมนต์ขึ้นอาสน์สงฆ์ตะวันตกก่อน แต่ไม่ได้นอน ท่านเจ้าอาวาสวัดเจ็ดลิน จดหื้อพระครูกำเนิด ว่าเอาพระคุณเจ้าองค์ใดทำมายัง ส่งชื่อให้พระครูด้วย บ่าคือนั่งแหละ สวดบ่ได้ ต้องเทศน์เสียก่อน สวดทีหลัง เออ ปากกาพระครูห้ามเอาไปใจ๊ หายไป 10,000 ด้ามแล้ว ปากกาเฮาก้าเป๋นปัน ยืมไปหายแชมป์ เอาไปใจ๊นะ หื้อเปิ้นจดจื้อก่อน ป้อแม่ศรัทธาหาตี้นั่งให้เรียบร้อย คืนนี้เฮานับตั้งแต่ 14 14 15 16 17 18 19 20 ได้เจ็ดคืนเน่อ ถ้าเอาเคลื่อนมาตั้งแม่วาง ก็นับแม่วางเป๋นนึ่งคืนตี้แล้ว ก็เป๋นคืนตี้สองวันนี้ แต่เป๋นคืนถ้วนเจ็ด วัดเจ็ดลินนะครับเน่อ ยังแถมนึ่งคืนวันพูก วันตี้ 21 วันตี้ 22 เฮาก็จะปลงแล้วนะครับ วันพูกปี้น้อง ลูกหลานท่านมหาบ้านใต้ เปิ้นจะเต้น เปิ้นจะกำแขนกั๋น แวดปราสาทหั้นเน่อ ต๋ามฮีตฮอยแห่งปี้น้อง ลูกหลานปากกยอเฮา แวดหั้นสามรอบ เพื่อเป๋นอาจาริยปูจา ขอขมาลาโต้ษ ป้อแม่ศรัทธาเข้ามาเน่อ ดีใจ๋ตี้ญาติธรรมทั้งหลาย ว่าคนเมืองคนไต ว่าชนเผ่า ว่าปี้น้องละปูนลำปาง เปิ้นก็มาปู๋จาโหลงเงินโหลงคำ ปี้น้องไตตี้มาทำงานเมืองไทยเจียงใหม่ เปิ้นก็มาปู๋จา โคกิ๋นโคตาน ก็เปิ้นก็มาหยาดน้ำลงหน้าปราสาทหลวง เป๋นภาษาไตตี้ป้อครูฟังออกและเข้าใจ๋ เปิ้นก็หยาดน้ำโตย เปิ้นก็ฮ่ำโตย กุโสมีตี้ไหน มีใหญ่มีนำ เฮาสัตตกาได้สร้างบารมีมา หลายแสนกัมผา ตังหลวงตังเสงใน เจ็มผีเจ็มช้าง เจ็มสัตว์เจ็มคน เวไนยสัตวาลา จักกวาลา อนันตจักกวาลา โอ้ ฟังแล้วชื่นใจ๋ นี่เป๋นของปี้น้องไตใหญ่นะ แล้วปี้น้องไตยองก็มาแต่หมู่ ท่านมหาปาศรัทธาไปแอ่วเมืองหมียังกะจอมยอง เปิ้นก็มาไหว้พระธาตุเจ้าดอยสุเตพจำลอง ปี้น้องไตยองเปิ้นก็ไหว้ม่วน ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน มหาจัญญาปะกะโร วะระเมนะโต วัตตะโส แม่ชีสมพรชอบ ลักใค่หัว เอ๊ะ อาจ๋ารย์อ้วนนี่มันยองมันก็ได้ ไทยมันก็ได้ นี่ มันม่วนนะแม่สมพรเนาะ เออ นี่ปี้น้องยองลูก ปี้น้องเขิน เอาลงแม่วางมีเขินนัก กูลายมือบ้านไฮ่เขินหวา บ้านฉังหวา แสนกันดาเขินแต๊ เขินแด้ ดงก่ำน้ำรัด เขินต้นแห่งต้นน้อย เขินก่อ ฉังก่อ เขินตะเดือตะเลอนี่นะ ตำบลบ้านแมเฮานี่ กับเขินท่องเที่ยวต้านลงกาป่าสัก นั้นเป๋นเขินอู้ ตุ้ยจะเมือไหน ตุ้ยจะเมือวัดอู้ อันนี้ นี่ จัดเพียงมานะ จัดเพียงพอดีๆ ได้ผู้กองร้อยเอกอัศนัย ท่านอนุศาสนาจารย์ ทหารอากาศ ศิษย์ยอดกตัญญู เมื่อกี้ก็มาจ้วยพระครูละ งานนี้พิธีกรมีสามพระครูเป๋นเก๊า จื้อว่าเจ้าเก๊าสี พระครูเป๋นเจ้าเก๊าสี นานเกียรติศรีด็อกเตอร์ ไปฮับจ๊อบมาบ่ตัน และนานห้าสีคือผู้กองอัศนัย นะครับ จ้วยกั๋นสามคน รายจื้อเขียนแล้วส่งด้วย ตุ๊ปี้ เอารายจื้อต๋ามธูปมาก่อน เอากระต๋ามธูปมาก่อน เอาต๋ามธูปมาก่อน เอาต๋ามธูปของพระครูก่อน บัดนี้ทุกสิ่งทุกอย่างพร้อม พระสุริยะอาทิตย์ได้อัสดงตรงวัดดอยสัพพัญญู เจ้าหน้าที่คืออนุศาสนาจารย์จุดเตียนชนวน ข้าเจ้าไหว้สาบารมีธรรม พระมหาประจักษ์ ภูริวัฒโน เปรียญธรรมเก้าประโยค ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ตัวแทนพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ครูบาเจ้าพระมหาธงชัย สุวรรณสิริ เจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เป๋นตั๋วแทนของคณะสงฆ์วัดเครือข่าย ได้เมตตาขึ้นจุดธูปเตียนบูชาพระรัตนตรัย ณ บัดนี้เจ้า ป้อแม่ศรัทธาประนมมือเน่อ ไปเดือด ไปอู้ เงียบนะครับ ท่านอาจารย์พระมหาประจักษ์ จุดเตียนเล่มตี้ 1 บูชาพระธรรมแห่งพระพุทธเจ้า บูชาพระวินัยแห่งพระพุทธเจ้า ธูปสามดอก บูชาพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง ตัวเราคือแหล่งทำแต่ความดี ส่งรายจื้อจะจุดเครื่องทองน้อยส่งพระครูด้วย ไหว้สา เครื่องทองน้อยไปได้ไหน ทองน้อยตี้ต้องเอาต๋นหนุ่มก่ะ มีเนี่ย มีตี้เนี่ย พระปลัดสุรศักดิ์ โสภณจิตโต เจ้าอาวาสวัดเจ็ดลิน อายุ 28 พรรษา 8 เป๋นลูกศิษย์ยอดกตัญญู ไปต๋ามเตียนเครื่องทองน้อย ท่านอนุสาสน์ไปส่งต้านเจ้ากำ ป้อแม่ศรัทธาประนมมือ ท่านเจ้าอาวาสจุดธูปจุดเตียนเครื่องทองน้อย บอกกล่าวบารมีธรรมของพระอาจารย์ พระมหาวิษณุ จารุธัมโม หรือครูอ้วนมักจะฮ้องว่า ท่านพระมหาวิษณุเทพ คล้ายๆ เวสสุกรรม ตั๋วแทนหลวงพ่อ เนรมิตวัดเจ็ดลิน วัดเจ็ดลินเป๋นวัดกษัตริย์สร้าง มาโรยร้างห่างไปหลายสิบปี๋ พระเดชพระคุณหลวงพ่อดอยสุเทพ พัฒนาให้ดูดี ส่งวิษณุเทพมาช่วยวัดพัฒนา โด คือบ่คือต้านตังหลาย ดังนั้น คุณงามความดี ป้อครูอ้วนหาตึงสละเวลา 10 วัน 10 คืน ตึงไปตี้ไหน กิ๋นอยู่เจ็ดลิน กิ๋นอยู่ดอยสัพพัญญู อนุศาสน์มหาเปียก เปรียญธรรมสี่ประโยค มาประเคนขันขอศีล ต๋ามธรรมเนียมปฏิบัติต่อไป เจิญป้อแม่ศรัทธาสาธุชนประนมมือ ตั้งจิตหื้อใส ตั้งใจ๋หื้อดี บารมีธรรมจักบังเกิด บัดนี้เราจักไหว้ยังพระโบสถ์ พระบาท พระธาตุ พระธรรม พุทธพิมพาสารูปเจ้า องค์เก่า องค์ใหม่ องค์ใหญ่ องค์น้อย อันถาปนาตั้งไว้ยังทิศทั้งสี่ อุตตรหนเหนือ พระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร บุพหนวันออก พระบรมธาตุเจ้าหริภุญชัย วัดพระบรมธาตุเจ้าหริภุญชัย วรมหาวิหาร วัดหลวงเวียงละปูน ทักขิณหนใต้ วัดพระบรมธาตุเจ้าสลีจอมทอง วรวิหาร เมืองอังครัฐนครจอมทองหลวง ปัจฉิมหนวันตก วัดหลวงเมืองวิน ตำบลแม่วิน อำเภอแม่วาง ตรงกลางอันเป๋นมัชฌิมะ คือวัดดอยสัพพัญญู ฐานันตรวิเศษ ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม ได้กล่าวกำปู๋จาไฟไหว้พระ ต๋ามแบบเบ้าโบราณ ล้านนา เจียงใหม่ เจ็ดลิน แม่ต้าจ๊างหางดง เวียงสันป่าตอง เวียงแม แม่วาง ดอยสัพพัญญู พร้อมกั๋น ณ บัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เฮาฮับศีล เปื้อนำศีลมาปฏิบัติ 7 วัน วันสามเตื้อ ก็ 21 เตื้อแล้วเนาะ 21 เตื้อละ วันนำกิ๋นนำตาน ศีลคือความหมดความงาม จะขึ้นสวรรค์ตกมรณกก็ศีล แต่คือหลวงพ่อวัดหนองตองก็เน้นศีล ต้านมหาวิษณุก็เน้นศีล ตั้งใจ๋ฮับศีลจากพระธรรมกถึกองค์เทศน์ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขา ปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 เจ้าหน้าตี้จุดเตียนชนวนตั้งมั่น ข้าเจ้าไหว้สาบารมีธรรม ท่านพระครูปริยัติเจติยานุรักษ์ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ และเป๋นผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ได้เมตตาจุดเตียนส่องธรรม ไหว้สาท่านอาจารย์ด็อกเตอร์ครับผม อ้วนฮู้จักเปิ้นในนามท่านมหาชัยวิชิตตลอด หื้อก๋ำลังใจ๋เปิ้นก็เฮียนดี ได้ดีมาตลอด ศรัทธาประนมมือ ร่ำงับหับปาก ธรรมแห่งพระพุทธเจ้านั้น อาทิ กัลยาณัง มีความไพเราะในเบื้องต้น นั่นคือศีล มัชเฌ กัลยาณัง มีความไพเราะในท่ามกลาง คือสมาธิ ปริโยสานะกัลยาณัง มีความไพเราะในตี้สุด นั่นคือปัญญา ไหว้สาเตวดาเจ้าหมื่นโลกจักรวาล เตวดาเจ้าฮักษาพระบรมธาตุเจ้าดอยสุเทพก็ดี วัดเจ็ดลินคำก็ดี วัดดอยสัพพัญญูเจ้าก็ดี ไหว้สาพระเถรานุเถระ เจ้าคณะพระสังฆาธิการเครือข่าย วัดพระบรมธาตุเจ้าดอยสุเทพ จุ๊ต๋นจุ๊องค์ พระภิกษุสามเณรทุกรูป กราบเรียนพ่อแม่ศรัทธา วัดต่างๆ ในเครือข่าย และบ่ใจ้เครือข่าย ตั้งใจ๋มาฟังธรรม กำบ่าเก่าเปิ้นว่า ต๋าทั้งสองหื้อผ่อเปิ้น หูทั้งสองหื้อฟังเปิ้น ปากปากเดียวหื้อร่ำงับไว้ ไปเดือดไปอู้ วันนี้คณะสงฆ์ก็โจคดี พ่อแม่ศรัทธาก็โจคดี ก็นึกว่าบ่ได้ฟังธรรม พ่อครูอ้วนโทรไป 10 สาย ว่า โอ้ ต้านเจ้านี่มันยังละสังขารไปเลยเนาะ เฮาก็เป๋นห่วงทุกคืนเลยโทรไป ก็เดี๋ยวแม่น บ่ต๋ายเต๊อะพ่อครู ตุ๊บ่ต๋ายเต๊อะ ดีใจ๋ อย่าไปลืมเนาะ วัดดอยสัพพัญญู อาตมาเกียมละ โอ้ ใจ๋ดี องค์นี้คือท่านพระครูเทพวงศ์ประสิทธิ์ หรืออาจารย์เจ สุมังคลญาโณ เป๋นพระหนุ่มพระน้อย บ่ได้เฮียนตังบาลี บ่เฮียนธรรมหยัง แต่เปิ้นเฮียนตังปริญญา มหาบัณฑิตปริญญาโท ว่าตี้ด็อกเตอร์สิทธิ์ ครูบาวัดหนองตอง เจ้าวัดวัดเทพประสิทธิ์สลีต้นเฮือด ราชทินนาม ต้องบอกว่า พระครูเทพวงศ์ประสิทธิ์ จื้องามนามเพราะ ฮ้องขวัญก็ได้ ส่งเคราะห์เลาะน้ำ สะปะสะปันมีในตั๋ว ดูปี้เจมส์นี่หมด พระครูว่าสองซิมเน่อ ได้ คือเปิ้นจะเตศน์ธรรมใส่กาบหื้อหน้อย เตศน์ธรรมเมืองหื้อหน้อย และจะบรรยายธรรม เจิญป้อแม่ศรัทธาตั้งใจ๋เน่อ ไปเดือดไปอู้กั๋น มหาพรหม ต๋นอกแอ่น ผาบทองแตนกระดานตอง ธรรมใดทัดทอง อันเป๋นกองแห่งนักปราชญ์เจ้า สมณะศรัทธา และมูลศรัทธาเครือข่าย พระบรมธาตุดอยสุเทพ ขออาราธนาธรรม ขอนิมนต์ลูกศิษย์พระพุทธัง ต๋นผ่านเผ่า คือตุ๊เจ้าวัดเทพประสิทธิ์ สลีต้นเฮือด ต๋ำบลบ้านแวน แม่ต๋าจ๊างหางดง ขึ้นนั่งนิดบนธรรมาสน์แก้ว แล้วจุ่งเตสน์เตสนาธรรม บ่ใจ้ว่าพระเจ้าพระสงฆ์สามเณร และศรัทธา ขับจ๋ำขอต้านเจ้า ใส่ระบำกาบเก๊าไป สักสอง สาม สี่ ห้า หก เจ็ด แปด เก้าบัง ถ้าต้านครูบาเทพวงศ์อิดหิวในนั้นก็ยอบยังตั้งนะโมไป ธัมมัง ธัมมัง อนุกัมปิมัง ปะยัง อาราธนัง กะโรมา อนิจจาเลย อนิจจาเลย สังขารธรรมนี่นาเลย มันบ่นิ่มเตี้ยงมั่น มีเกิดเป๋นเบื้องต้น แล้วนั้นตี้สุดก็มาดับ ขาดความวอดวามวาย มนุษย์เฮาตังหลาย เกิดมาแล้วตี้สุดก็ต้องเถิงต๋าย บ่ว่าญิงบ่ว่าจาย สุดแต่ตุ๊เจ้าพระนาย ก็หนีความต๋ายบ่ป๊นได้ แต่ว่าใผจะต๋ายไวต๋ายจ๊า นี้ไซร้ ก็ย้อนกรรมเวรเฮา ได้ขีดขั้นปาไป ดุจดังตั๋วต๋นต้านเจ้า พระมหาวิษณุ จารุธัมโม นี้ไซร้ 54 ปี๋บ่ได้ ต้านเจ้าก็มาเถิงตี้มรณาไป เฮาตังหลาย ก็ปากั๋นมาโศกเศร้าเสียใจ๋ ก็เปื้อว่ามีกรรมอาลัยในตั๋วต้านเจ้าบ่ใจ้น้อย บางพ่องก็น้ำต๋าจ๋นปอไหลหลั่งย้อย เถิงตี้ตุ๊กข์โศกซ้อยเวทนามา ต้านเจ้าก็มาลาละตังศรัทธาเหล่า ลูกศิษย์ลูกหา ลาละตังปี้น้องอาวอา ลาละสหธรรมเจ้าจูองค์องค์ ลาละพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี องค์เก๊าประธานสงฆ์ ลาละพระธาตุเจ้าดอยสุเตพ อันหมู่เฮาสากราบไหว้ ตั้งแต่นี้ไปบ่ได้หันแถมเดิมตี้ ลาละตังวัดเจ็ดรินคำ หื้อได้หมองหม่นเศร้าโศกี มันเถิงเวลานาที ก็จ๋ำเป๋นต้องลาว่าอั้นนา เต๋มว่าจะเอาไปซ่อนไว้ตี้ใดนั้น ก็ตึงล่วงป๊นบ่ได้สักอันไป บัดนี้ต้านตังหลาย ก็ปากั๋นมาพร้อมเปียง ตุ๊กแห่งห้องก๋ายใจ๋ จะได้ตอดต้านไป เถิงต้านเจ้าผู้มรณานา กาละค่ำคืนนี้ หมายมีวัดพระธาตุเจ้าดอยสุเตพ และวัดเครือข่ายจุสาขา เป๋นเจ้าสมณะศรัทธา และมูลศรัทธาเป๋นเจ้าภาพอยู่ดาตาน ขอหื้อบุญนี้จุ่งไปเถิงต้านเจ้า พระมหาวิษณุจารุธัมโม ผู้อนิจจากา ขอหื้อต้านเจ้าได้เสวยบุญตาน ปู๊นตี้ยากเข้าสู่ตางดี ขอบุญกุศลตี้ต้านเจ้าได้บวชในศาสนา อุปัฏฐากพระธาตุเจ้าดอยสุเตพ นั้นหลายขวบปี๋ จุ่งได้เป๋นบุญบารมี นำต้านเจ้าเข้าสู่เวียงใจ๋ เข้าสู่เนรปานเวียงแก้ว อันงามใส ขอต้านอาจ๋ารย์วิษณุ อย่าได้อาลัย โลกเมืองคน ขอหื้อต้านอาจ๋ารย์เจ้า จุ่งได้เอาตั๋วเอาต๋น ไปเกิดจั๊นฟ้า ตี้ปายบน คือว่า าเวียงแก้ว ยอดเนรปานน้ำ ก็มีโดยประก๋านดังตี้ได้กิตตนามานี้แลนา นึ่งแลเด่น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา ฟังลา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาเน้นนั่งอยู่ดาฟังวจนัง ยังกำสอนพระพุทธเจ้า ก็ขอเจิญจวนศรัทธาเหล่านี้นั่งเต้า นี้นั่งเฝ้าอยู่ฟังไป ต๋ามดังตี้จักได้เตสนามนุสสาคนตังหลาย ตังญิงจายมวลหมู่อันเกิดมาสู่โลกา ก็ยังมีปิตามารดา อันเลี้ยงตนมาแต่เกิดเอาก๋ำเนิดเป๋นคน ย้อนป้อแม่ของตนนั้นเล่า ฮักลูกเต้าเหลือหลาย มีใจ๋ผายผานี เกิดมาหัวตี้เลี้ยงยาง กันว่าป๊นจากกับพระมารดา ก็อุ้มมาล้างโซย ปากั๋นจ้วยหยุบเอาวางมือเบา ใฝ่เอื้อกั๋วหน่อเนื้อเจ็บเป๋น ตังปายนอกและปายใน แล้วก็นำไปนอนไว้ มดบ่หื้อไต่ ไห้บ่หื้อตอม ทะนุถนอมลูกน้อย กั๋วลูกต่ำก้อยเจ็บเป๋น ยามหนาวเย็นและร้อน เอาผ้าซ้อนห่มไว้ บ่หื้อได้ลำบากเจ็บเป๋น หากใฝ่เอื้อ คันต๋ามเนื้อคิงกาย เลี้ยงลูกตังหลาย จุนปออิดอ่อนป้อแม่ บ่ได้พักผ่อนก็เปื้อว่าลูกเต้าปิญา ขอเฮาตังหลายจุ่งได้มีกตัญญูตาตอบแตนคุณป้อแม่ อันได้เลี้ยงเฮาแต่อ่อนแต่อ้อย เลี้ยงเฮาแต่น้อยสืบสายมา เครื่องบริโภคนานาอันใด ป้อแม่ก็หามาไว้หื้อ เอาใจ๋ใส่จุมาดเมื่อ จุค่ำเจ๊าหน่อแลงงาย ก็ขอหื้อลูกเต้าตังหลาย ได้อุปัฏฐากเลี้ยงดูป้อแม่ ยามเมื่อเปิ้นเฒ่าแก่ชรา ป้อแม่เป๋นเปียธิโรคาพยาธิ ก็ขอหื้อลูกเต้า ได้อุปัฏฐากฮักษาหื้อเป๋นรัตนปุตตาลูกแก้ว ป้อแม่ว่าแล้วก็อย่าได้เหลือกำ อย่าได้เป๋นคนอธรรมบาปใบ้ หื้อลูกเต้าตังหลายฟังกำป้อแม่อันสอนแก่ตนตั๋ว อย่าได้มีใจ๋ปะโลหาวหาดกำประมาทนานา อันนี้นากตัญญู กตเวทิตา มีคุณนานามากกว้าง เหมือนดั่งจักได้เตสนากล่าวอ้างนิทานธรรมอันมีจื้อว่าเสือสังกา อันว่ากตัญญูนี้นามก็จักมาจ้วยกำหื้อได้ล่วงล้ำเครื่องขี นิตานมีงัวแม่ลูกน้อย ตั้งแต่อ้อยเดิมมา แม่มันปาสอดลาม เซาะกิ๋นหญ้าแดนไก๋ เซาะสอดไปจะใจ๋ ละลูกไว้ไก๋ต๋า เสือดงนาตั๋วกรา โผต่อหน้าบัดเดี่ยว เต้นรีบเร็วเข้าใก้ กาบคอแม่งัวไว้สับปาน แม่งัวหันบ่รอน เตี้ยงจังมวยมอนเป๋นผี บ่อาจหนีแล่นหลีไปสู่ตี้ตังใด จึงจะไขบอกเล่า ขอป้อเสือเฒ่าดงหลี ข้านี้มีลูกน้อย ติดจ่องหอยตวยมา อยู่ไก๋ต๋าแต๊ใส ตี้คุ้มไม้เฟยบาง ขอวางยังตั๋วข้า หื้อได้พรากหน้าขึ้นไป ได้จะไขบอกเล่าลาลูกเต้าต๋ามราย เปื้อหื้อสายใจ๋ลูกหลา ได้กิ๋นนมข้าแถมตี้ ข้าก็จักขอเอาจีวีหื้อเสือป้อเจ้า แล้วจักปิ๊กปอกเต้าขึ้นมา กั๋นว่าแม่งัวนี้นาไปรอน ไปจุจอดตี้ลูกน้อย ก็มีใจ๋อ่วงหอยผานี ลาเอายังลง ปุตตาปุตตีลูกเต้า ปานหื้อกิ๋นนมเหล้าเต๋มตาน มรณาสัจจัง แม่ก็จักต๋ายต๋ามเสือเจ้า ได้เอาแม่ไว้ดังอั้นแล้ว อันว่าลูกแก้วปุตตา ตัสมิงปักกันเต ลูกงัวตั๋วกรา มันก็มาพิจารณาตี้ในใจ๋ว่า ป้อแม่นี้นามีคุณต่อลูกได้เหลือหลาย กูก็ควรต๋ายแตนแม่ เปื้อตอบแก่แตนคุณ จักเป๋นบุญบ่น้อย ติดจ่องหอยกับตั๋ว กั๋นว่าลูกงัวกึ๊ดแล้ว ก็กราดแก้วไพพาน ขอเสือเจ้าสับปันหาดหาว ไปสู่ดาวตี้เสือลาย ไปขอต๋ายแตนแม่ เปื้อตอบแก่แตนคุณ อัฏฐกะเล ในกาละยามนั้น อันว่าเจ้าเสือลายกั๋นได้ยินตังสองสาย งัวแม่ลูกน้อยเขาก็มากล่าวถ้อยว่าตี้ แม่งัวก็ว่า ข้านี้จีวีเป๋นของเจ้า กิ๋นข้านี้เล่าจักสมควร อันว่าลูกงัวก็ใค่ตอบแตนคุณป้อแม่ ป้อแม่แก่ก็ขอกิ๋นข้านี้แต่ปุตตา เสือได้ยินดังนี้ก็พิจารณาไปมา สังกาตี้ในใจ๋บ่ใจ้น้อย ก็จึงตอบถ้อยกำไปว่า ขอสูเจ้าตังสองอย่าได้อาลัย หม่นหมองต่ำก้อย อันว่าตุ๊กข์โศกหอยหมองขี กูยินดีปลงขาด อนุญาตวางไป บ่กิ๋นไผสักผู้ บ่หื้อมูบมูวำวาย เหตุสูตังหลายสองแม่ลูก ได้ปฏิบัติถ้วนถูกต๋ามธรรม แม้นว่าอยากนาน้ำแสบใส กูยังอดไว้ตี้ภายใน สูจุ่งเร็วไว คืนสู่ยังตี้อยู่เดิมมา ฮักษาตั๋วเก่า หื้อได้อยู่เตี้ยงเต้า อย่าว่าจีวังก็มีโดยประก๋านดังตี้ได้เตสนามา นี้แลในนึ่งแลเด้อ นก็จะตกนะ ขอยกมือ 10 นิ้ว แตบไต้ไหว้สาบารมีธรรม แห่งพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสาม อันเป๋นสรณะตี้จั้งตี้เปิ้งแห่งหมู่เฮาตังหลาย ขอถวายความเคารพนอบนบปู๋จา แด่สรีระสังขารและดวงจิตวิญญาณ ของต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดริน ตี้ต้านได้เถิงแก่มรณภาพจากหมู่เฮาต้านตังหลายไป และขอกราบถวายความเคารพ แด่พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุรูปจุต๋นจุองค์ อันเป๋นผู้แทนของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดีเจ้าคณะภาค 7 ต้านครูบาหลวงวัดพระธาตุเจ้าดอยสุเตพ ตี้กราบไหว้สักการะปู๋จา ซึ่งมีต้านอาจ๋ารย์เจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเจียงใหม่เป๋นต้นเป๋นประธาน ต้านอาจ๋ารย์พระครูสุตกิจจาภิรมย์ ปุรสาการเจ้าคณะอำเภอแม่วาง เจ้าอาวาสวัดดอยสัพพัญญู ในวันนี้เป๋นแถมคืนนึ่งในก๋านบำเพ็ญกุศล เปื้ออุทิศกัลปนาผลแห่งความดีนี้ ไปถวายแด่ดวงวิญญาณของต้านพระมหาวิษณุ จารุธัมโม ซึ่งเฮาต้านตังหลายนั้นก็ฮู้จัก และทราบเถิงคุณงามความดีของต้านมาโดยตลอด ครั้งนึ่งนั้น องค์เตศ ก็คืออาตมาภาพเนี่ย ญาติโยมตังหลาย ได้ฮับเมตต๋าจากต้านอาจ๋ารย์พระมหาวิษณุ ป้อครูอ้วนไท้จะจ๋ำได้ ป้อครูสมบูรณ์ แม่ครูบัวชม กันทปา เปิ้นจะไปตานตี้อำเภอเวียงแหง ต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ก็นิมนต์อาตมาภาพหื้อไปเป๋นองค์เตศตี้อำเภอเวียงแหง แต่ว่าหน้าบุญอาตมามีน้อย บ่ได้ไปสักกำ ตั้งนั้นมาก็เวลาวัดเจ็ดรินมีก๋านมีงาน โดยเฉพาะงานตั้งธรรมหลวง ก็จะได้ฮับอาราธนาหื้อไปเตสนาอยู่ตลอด กำบ่ผูกใดก็ผูกนึ่ง และยิ่งไปกว่านั้น ต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ได้นำเอาศรัทธา น่าจะเป๋นศรัทธาแม่ออกไต ไปตานพระไตรปิฎกตี้วัดต้นเฮือด วัดเทพประสิทธิ์อยู่ตี้นึ่ง ก็ฮักษากราบไหว้สักการะปู๋จาไว้ เผื่อว่าจะได้ใจ๊ในโอกาสต่อๆ ไป ฮักษาไว้อย่างดี ต๋ามตี้ต้านได้ตั้งใจ๋ไปทำบุญ เพราะฉะนั้น ต้านตังหลายตี้มาในวันนี้ ก็คงบ่แตกต่างกั๋น ก็คือเฮามีความฮักความอาลัย อาลัยในคุณงามความดี ความมีน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่โอบอ้อมอารีของต้าน แต่ว่าคนเฮานั้น ถ้าเฮาท่องคาถาสี่ข้อนี้ได้อยู่ตลอดเนี่ย เวลามีก๋านปัดพรากจากกั๋น ใจ๋ตี้มันหนักหน่วงไป มันก็จะเบาบางจางได้ ความต๋ายนั้นมันบ่จ๋ำกัดอายุ มันบ่ระบุโรคภัย มันบ่ใส่ใจ๋เวลา มันบ่ไว้หน้าคนใด บ่จ๋ำกัดอายุ ต้านอาจ๋ารย์พระมหาวิษณุอายุ 54 ปี๋อยู่ ยังจะได้สร้างคุณงามความดีไปตังหน้าแถมหลาย แต่ว่าต้านต้องมามรณภาพไปก่อน ยิ่งปี๋นี้คณะสงฆ์จะได้ขอพระราชทานสมณศักดิ์หื้อต้าน แต่ก็ด้วยว่าเนี่ย ความต๋ายมันบ่จ๋ำกัดอายุ บ่ระบุโรคภัย ต้านอาจ๋ารย์วิษณุเฮาหันภายนอกเป๋นผู้แข็งแรง มีก๋ำลังวังชา อบรมสั่งสอนดูแลพระเณร โผดผายญาติโยมศรัทธา ต้านก็ดูแลสุขภาพมาโดยตลอด ต้องหลับเจ๊าแล้วก็ลุกเจ๊าตวย นำศรัทธาทำวัตรนะ เปิดวิทยุทุกตี 4 อะ ทำวัตรสวดมนต์นะ ทำหน้าตี้นี้มาโดยตลอด เป๋นผู้ตี้แข็งแรง สุดท้ายก็ต้องพ่ายแพ้กับโรคภัย แล้วก็มรณภาพจากไป เมื่อมัน ความต๋ายบ่จ๋ำกัดอายุ บ่ระบุโรคภัย บ่ใส่ใจ๋เวลา เจ๊าและงาย ขวายและค่ำ ปี๋นี้ ปี๋หน้า เดือนใด วันใด ขวายไปบ่ต๋ายเตื้อก็บ่ได้ เจ๊าไปคนบ่มาบ่ต๋ายเตื้อก็บ่ได้ เดิ็กไปบ่มีคนใผ บ่มีใผผ่อ บ่ต๋ายเตื้อก็บ่ได้ เปิ้นจะแป๋งปอยหลวงอยู่เน่อ ฟั่งต๋ายเตื้อก็บ่ได้นะ ก็จะต้องเถิงเวลาก็ต้องไปนะ ไม่จ๋ำกัดอายุ ไม่ระบุโรคภัย บ่ใส่ใจ๋เวลา ไม่ไว้หน้าผู้ใดนะ คนเฮานั้นนะ ในสังคมอาจจะเหลื่อมล้ำกั๋นนะ คนนี้อาจจะตุ๊กข์ คนนี้อาจจะรวย คนนี้อาจจะมั่งมี คนนี้อาจจะลำบาก แต่สุดท้ายตี้เสมอภาคได้เต้ากั๋นก็คือความต๋าย ต้านตังหลาย ถ้าท่องคาถาสี่ตั๋วนี้พิจารณาไปเนี่ย มันก็ปอตี้จะบรรเตาความโศกตุ๊กข์ในใจ๋ไปได้ ทำหื้อเฮามีสติมีก๋ำลัง ตี้จะได้จ้วยกั๋นทำบุญสุนทรตาน อุทิศไปเถิงดวงวิญญาณของต้านอาจ๋ารย์พระมหาวิษณุ วันนี้จึงจะขอเจิญจวนต้านตังหลาย ได้เอาผู้ต๋ายเป๋นครู เฮาตังหลายผู้มีจีวิตอยู่นี่หื้อเป๋นนักเรียน ต้านอาจ๋ารย์พระมหาวิษณุจากไปก็เพียงร่างก๋าย แต่คุณงามความดีหาได้สูญสลายไปไม่ ดังพระบาลีว่า รูปัง ชีรติ มัจจานัง นามโคตตัง นะ ชีรติ เนี่ย ได้ยินกั๋นทุกตี้ทุกงานทุกศพ ร่างก๋ายย่อยสลายจากไปเป๋นธรรมดา แต่คุณงามความดียังสถิตติดแน่นไว้คู่กับโลก วันนี้ตี้ได้เอาธรรมมาเตสนาแบบปื้นเมืองเตสน์จบไปนั้น ถ้าต้านตังหลายฟังโดยไตร่ตรองพิจารณาดีแล้ว จะเห็นตั๋วละครเพียงสามตั๋วเต้าอั้น ตั๋วละครสามตั๋วนั้นนี่ จะว่าไปแล้วก็เป๋นธรรมปื้นเมืองเหนือแถมเรื่องนึ่ง ตี้โบราณอาจ๋ารย์ได้ขีดเขียนไว้สืบมา ซึ่งอาตมาภาพได้ปัญญัติจื้อใหม่ว่าธรรมเสือสังกาเน่อ ป้อครูอ้วนนะ เสือมันสังกาลอว่ามันจะกิ๋นงัวตั๋วแม่ กาว่ากิ๋นงัวตั๋วลูกดีนะ ถ้าศรัทธาตั้งใจ๋ฟังหื้อดีเนี่ยก็ งัวตั๋วแม่โดนยับได้นะ สุดท้ายแล้วลาเสือจะไปลาลูกลาเต้าก่อน แล้วจะปิ๊กมาหื้อกิ๋น เอ๊ะ ปรากฏว่าไปลาลูกลาเต้าเอานมหื้อกิ๋นแล้ว ปิ๊กคืนมา ลูกก็ฮู้ว่าแม่จะไปต๋าย ลูกก็บ่ได้ตอบแตนพระคุณเตื้อ ตึงแม่ตึงลูกตวยกั๋นมา มาเถิงเสือแล้ว ต่างคนก็ต่างขอกั๋นต๋าย แม่ก็ว่ากิ๋นข้าเต๊อะ ข้าก็อยู่ไปแถมบ่เมินละ บ่เมินก็ตึงจะต๋าย กิ๋นข้าเหีย ส่วนละอ่อนนี่จะอยู่แถมเมินอยู่ บ่ต้องกิ๋นเต๊อะนะ จะได้สร้างคุณงามความดีไป งัวตั๋วลูกก็ว่า บ่ถ้ากิ๋นแม่อะ มันแก่แล้ว กิ๋นผมนี่งัวน้อยเหรอนะ งัวน้อย งัวน้อยนึ่งสำล้ำเนาะ กิ๋นผมนี่เต๊อะนะ เป๋นอย่างอี้ ญาติโยมตังหลาย สุดท้ายเสือมันก็เกิดความสังกาน่ะ สงสัยในใจ๋ว่า กูจะกิ๋นตั๋วใดดี ตั๋วแม่กาว่าตั๋วลูกดี ญาติโยมต้านตังหลาย เสือมันก็พิจารณาไปใจ้ๆ ว่า สุดท้ายแล้ว ยกจีวิตเป๋นตานนะ หื้ออภัย ก็เลยบ่กิ๋นตึงงัวตั๋วแม่ตั๋วลูกนะ ปิ๊กไปเต๊อะเน่อนะ ข้าบ่กิ๋นใผแล้วนะ ญาติโยมตังหลาย ถ้าเฮาฟังหื้อเป๋นนิทานก็เป๋นนิทานบ่ดายนะ เป๋นเรื่องเล่าหื้อม่วนงานสันเล้า แต่ว่าญาติโยมตังหลาย พิจารณาผ่อไปดีๆ นะ ใจ๊แว่นต๋าอันพิเศษมองทะลุเข้าไปแถม อันเนี้ยต้านตังหลาย ธรรมาธิฏฐานนะ ธรรมตี้ปรากฏในพระธรรมเตสนานี้มีสามข้อ สามข้อ แล้วก็อาตมาคิดว่าธรรมสามข้อเนี้ย มันบ่ได้ไปตี้ไหนเลย มันบ่ได้หายไปไหน มันอยู่กับตั๋วของท่านอาจ๋ารย์พระมหาวิษณุนะ เสือ ญาติโยมต้านตังหลาย หันว่ามันเป๋นสัตว์ใหญ่สัตว์ดุร้าย แต่มีเมตตาธรรม ก็มันยังหื้องัวตั๋วแม่ปิ๊กไปอ่ะ เป๋นป้อครูยังหื้อปิ๊กไปก่อ อ้อ ยังได้กิ๋นหั้นแล้วลอนะ ก็ป่อยไป อันเนี้ยมันยังมีเมตต๋าอยู่นะศรัทธา เตื้อหันเปิ้นสวกนี่นะ หน้าเข่งมายิ้มเนี่ย ตังในเปิ้นก็เมตต๋านะ งัวตั๋วแม่นะ อันนี้เสือ เสือมีเมตต๋า งัวตั๋วแม่มีอะหยัง มีสัจจะ มีความซื่อตรงซื่อสัตย์ ก็มันปอปิ๊กไปแล้วอะ ยังปิ๊กมาหื้อกิ๋นอยู่นะ ถ้าบ่มีสัจจะนี่ เสือก็จึงบ่ได้กิ๋นนะ อันนี้มีสัจจะในใจ๋นะ ญาติโยมต้านตังหลาย ปิ๊กมาหื้องัวกิ๋น หื้อเสือกิ๋นอยู่ ลูกก็ได้ยินแม่ว่าเป๋นอย่างอี้ก็ เออ จะต๋ายแล้วนี่ แม่มีพระคุณต่อเฮา เฮาเป๋นละอ่อนอยู่ เฮาบ่ได้ตอบแทนพระคุณป้อแม่เตื้อ ฟั่งปิ๊กมา ตวยแม่มันมา ขอเสือว่าไว้จีวิตแม่ แล้วก็กิ๋นลูกแตนเต๊อะ อันนี้ลูกมีคุณธรรมอะหยังอ่ะ ญาติโยมตังหลาย ทุกท่านตึงตอบได้ มีกตัญญูกตเวทิตาเนี่ยนะ ญาติโยมต้านตังหลาย คุณธรรมสามข้อนี้ อาตมาก็ไตร่ตรองขนาดว่า เออ มันบ่ได้สูญสลายหายไปไหน มีในตั๋วตนของท่านอาจ๋ารย์พระมหาวิษณุจารุธัมโม ซึ่งเฮาตังหลายนั้นควรตี้จะเอาเป๋นเนติแบบอย่างได้ นึ่ง มีเมตต๋า เมตต๋านี่เป๋นพรหมวิหารธรรม เป๋นข้อแรกตวย ญาติโยมต้านตังหลาย หันอันใดก็ เออ เอ็นดูสงสารนะ สุดท้ายแม้ว่าเฮาจะโดนหลอกก็ต้างเต๊อะ แต่ว่าใจ๋เฮามีเมตต๋าธรรมเนี่ย ญาติโยมต้านตังหลาย ย่อมจะเป๋นเครื่องป้องกั๋นภัยอันตรายได้นะ มีเมตต๋านะ เป๋นพรหมวิหารธรรมข้อแรกตวยนะ ประก๋านตี้สอง สัจจะ ความซื่อตรงซื่อสัตย์นะ ก็บ่ต้องอู้ไปไก๋ ก็คือมีศีลสม่ำเสมอนะ ปฏิบัตินะ ละชั่วก่อกรรม ทำแต่คุณงามความดี ท่านอาจ๋ารย์พระมหาวิษณุ อย่างอาตมาว่าตะกี้ นำศรัทธาไหว้พระสวดมนต์ตางวิทยุทุกเจ๊าทุกเจ๊า เฮายังบ่ได้เกิ่งเปิ้นนะ ฝนตกหน้อยนี่บ่ใค่ลุกแล้วนะ แต่ท่านอาจ๋ารย์วิษณุนี่ทุกวันนำปาญาติโยมสร้างคุณงามความดี กิ๋นตานตั้งมั่นอยู่ในคุณธรรม อย่างน้อยก็ศีลตังสี่ตี้พระภิกษุได้ต้องมีในอกในใจ๋อยู่ตลอด ปาริสุทธิศีล อินทรียสังวรศีล อาชีวปาริสุทธิศีล ปัจจยสันนิธิศีลนะ อย่างนี้เป๋นต้น และคุณธรรมตี้สำคัญแถมข้อนึ่งก็คือกตัญญูกตเวทิตา ท่านเป๋นพระนักเผยแผ่เนี่ย อาตมาเจื้อว่าบุพการีของท่าน ถึงแม้เปิ้นจะอยู่ในตี้ธุระห่างไก๋ แต่ก็คงบ่ได้ละหื้อป้อแม่ลำบากใจ๋ ตอบแทนพระคุณเปิ้น เกยมีอยู่ครั้งนึ่งนะ ญาติโยมมาจวนกั๋น เฮาไปตานบ้านท่านอาจ๋ารย์วิษณุวะ มีตี้ไหนศรัทธา มีอมก๋อยเมื่อก่อนนะ โอ้ เฮาก็บ่มีโอกาสได้ไปนะ อันนี้ก็ถือว่าเปิ้นยังบ่ลืมถิ่นฐานบ้านเกิดนะ ไปกิ๋นไปตานอยู่ตลอด และตี้สำคัญน่ะ กตัญญูกตเวทิตานะ ท่านได้ตอบแทนพระคุณของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อมาฟื้นฟูวัดห่างเจ็ดริน วัดเจ็ดรินคำเนี่ย เมื่อก่อนเนี่ยเฮาลงรถเหลืองตี้ต้งเซี่ยว กาดคิวรถ แล้วก็เตียวไป มมร เนี่ย จะต้องผ่านวัดเจ็ดรินนะ เอาเหลียวผ่อไปก็สะดุ้งนะ เพราะมีเศียรพระพุทธรูปวางบนแต้นแก้วนะ ภายหลังมาพระเดชพระคุณหลวงพ่อเจ้าคณะภาคของเราองค์ปัจจุบันเนี่ย ท่านก็ไปสร้างวัดเจ็ดริน แล้วก็มอบหมายหื้อท่านอาจ๋ารย์พระมหาวิษณุจารุธัมโม ได้มาปฏิบัติหน้าตี้เจ้าอาวาสประธานสงฆ์ นำศรัทธากิ๋นตาน ญาติโยมต้านตังหลาย ถ้าว่าเฮาฮักตั๋วเก่า เฮาบ่ไปก็ได้นะ แต่ว่าอันเนี้ย เถิงเยียะหยังต้านอาจ๋ารย์วิษณุเถิงมา ก็เพราะว่าเป๋นกำสั่งของหลวงพ่อ เป๋นเจตนารมณ์ของหลวงพ่อ จ้วยกิจก๋านงานของหลวงพ่อ ตอบแทนพระคุณต้าน เหมือนครูบาอาจ๋ารย์ตี้นั่งแถวหน้าเนี่ย แต่ละต้านก็ อาตมาก็ว่าเป๋นขุนพลแก้วแหม แต่ละรูปแต่ละองค์ ฮับภาระหน้าตี้ต่อจากพระเดชพระคุณหลวงพ่อเฮามาโดยตลอด ต้านอาจ๋ารย์พระมหาวิษณุนะ รำลึกเถิงพระคุณหลวงพ่อ นึกเถิงพระคุณหลวงพ่อ ก็จึงฮับมาเป๋นเจ้าอาวาส แล้วก็นำปาญาติโยมศรัทธา มีกิจกรรมตางพระศาสนา ฟื้นฟูวัดวาอาราม จ๋นเป๋นตี้เลื่องลือไปทั่วโลก เจดีย์ทรายสุดเศร้า เจดีย์ทรายเปิ้นตานก็ตานกั๋น มีเมื่อใดเมื่อเบ้า กี่เจ้นกี่จาติมา ต้านอาจ๋ารย์วิษณุแป๋งจ๋นสุดไม้เศร้า เต้าพระธาตุของแต๊ บ่หันมีไหนกำเตื้อ อันนี้ก็เป๋นคุณลักษณะ เป๋นความฮู้ความสามารถของต้าน และตี้สำคัญนั้น คุณธรรมสามประก๋าน ตี้ได้เอามาเตสนา ได้กลอนไก๊วิกหะ มาจากธรรมเรื่องนี้นะ เรื่องงัวแม่ลูกน้อยนะ เรื่องเสือสังกา ผู้ใหญ่ก็มีเมตต๋านะ แม่งัวมีสัจจะ ลูกงัวมีกตัญญูกตเวทิตา ต้านตังหลายหมั่นพิจารณาเต๊อะนะ ขอหื้อมีคุณธรรมสามข้อนี้ก็ถือว่าใจ๊ได้ละนะ ต้านอาจ๋ารย์พระมหาวิษณุต้านก็จ๋ำเริญคุณธรรมตังสามข้อนี้มาโดยตลอด ทำหื้อ 54 ปี๋ของต้านนั้น เป๋น 54 ปี๋ตี้มีคุณมีค่า สมกับตี้เฮาต้านตังหลายมาไว้อาลัยในวันนี้นะ ก็ขอฝากหื้อเป๋นธรรมะปัณณาก๋ารนะ คนเฮาก็หื้อมีเมตต๋า มีสัจจะ หื้อมีกตัญญูกตเวทิตา แล้วเฮาต้านตังหลายนั้นจักบ่ไปสู่ตี้ชั่ว จักบ่ไปสู่ตี้ตกต่ำ จักบ่ไปสู่ตี้ร้าย ธรรมะก็จะย่อมรักษาห่อหุ้ม ห่มตุ้มเฮาไว้ หื้อได้อยู่สุขะสวัสดีสืบไป ในโอกาสวาระสุดท้ายนี้ อิมินา กะตะปุญเญนะ ด้วยเตจะพละกุศล อันได้ตั้งใจ๋แสดงพระธรรมเตสนา นำเอาคุณธรรมอันวิเศษของต้านอาจ๋ารย์พระมหาวิษณุมาเผยแผ่หื้อแก่ต้านตังหลาย ได้หยิบยกเอาธรรมะมาสำแดงแล้ว บุญกิ๋นบุญตานอันทุกท่านทุกคนได้ตั้งใจ๋กระตำบำเพ็ง ซึ่งต้านเจ้าภาพในค่ำคืนนี้ มีสมณศรัทธาและมูลศรัทธา ในวัดเครือข่ายวัดสาขา ของวัดพระธาตุเจ้าดอยสุเตพ ทุกวัดวาอาราม พระภิกษุสงฆ์องค์สามเณร ญาติโยม คฤหัสถ์ทุกท่านทุกคน ได้พร้อมใจ๋กั๋นกระตำบำเพ็งมา ก็ขอหื้อบุญนี้กุศลนี้ จุ่งได้สำเร็จเป๋นปัตตานุโมทนามัย หื้อไปบังเกิดแด่ดวงจิตวิญญาณของต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม ผู้ตี้เฮาต้านตังหลายมีความเคารพรักในตั๋วต้าน ขณะนี้แม้นว่าต้านเป๋นตุ๊กข์อยู่ ก็ขอหื้อป๊นจากตุ๊กข์ตังปวง แม้นว่าเป๋นสุขอยู่ ก็ขอหื้อเป๋นสุขยิ่งๆ ขึ้นไป ขอหื้ออานิสังสกุลผลบุญตานตังหลาย ตี้สมณศรัทธาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี พร้อมด้วยฆราวาสญาติโยม ตลอดจ๋นเถิงต้านเจ้าอาวาสรูปใหม่ พระปลัดสุรศักดิ์ โสภณจิตโต ได้นำปาหมู่เฮาตังหลาย อุทิศตานในก๋านส่งสก๋านตานคาบในครั้งนี้ ขอหื้อนำปาเอาดวงวิญญาณของต้าน ไปเถิงสุคติภพภูมิ เป๋นปัจจัยเตื่อมตุ้มหื้อได้เถิงแก่พระนิพพานแก้วเจ้า อันเป๋นสุขสูงสุดสุดยอดในตางพระพุทธศาสนา สมดังเจตนาของเฮาต้านตังหลาย ทุกท่านทุกคน เตสนาปริโยสาเน ก็มีโดยพ ประก๋านดังตี้ได้เตสนามานี้แลใน นิฏฐิตัง ขิยาเตสนายัง ธรรมกติกาดวงจื้อว่าเสือสังกา และปกิณกธรรมกถา สมควรแก่เวลา นิฏฐิตา ก็บังคมสมเร็จเสด็จ สาธุ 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 ท่านพระครูเทพวงศ์ประสิทธิ์ ได้แสดงธรรม ได้ทั้งอรรถ ได้ทั้งรส เป๋นตี้เรียบร้อย ดังไปเถิง 16 จั๊นฟ้า 15 จั๊นดิน 14 จั๊นบาดาล พระพิรุณโปรยมา ฟ้าก็ล้วนร้องก้องเถิงพรหม เป๋นบุญอย่างยิ่งนะครับ บุญกิ๋นบุญตานจุ่มเย็น ไหว้สา พระเดชพระคุณ ท่านเจ้าคุณอาจารย์ พระสิทธิวชิรานุกูล ผู้ช่วยเจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร รองเจ้าคณะอำเภอเมืองเชียงใหม่ ในนามพระคุณเจ้าทุกรูป ไหว้สาท่านอาจารย์เจ้าคุณ ในประเคนจตุปัจจัยไทยทานสังเค็ด ณ บัดนี้เจ้า พ่อแม่ศรัทธาสาธุชนประนมมือ สาธุ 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 ตั้งอกตั้งใจ๋ฮับพร หยาดน้ำอยู่หน้อยนึ่ง บ่หยาดเสี้ยงนะครับเน่อ ณ บัดนี้เจ้า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 นิมนต์ท่านเจ้าลงมาเป๋นประธาน สวดพระอภิธรรม อนุศาสนาจารย์ จุดเทียนชนวน ตั้งมั่น ไหว้สาบารมีธรรม พระเดชพระคุณหลวงพ่อ ท่านพระครูปริยัติญานุสาร ด็อกเตอร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หรือครูบาเจ้าพระมหาไสว เทวปุญโญ ด็อกเตอร์ อดีตท่านเจ้าอาวาสวัดฝายหิน ในมหาวิทยาลัยเชียงใหม่ ปัจจุบันท่านขึ้นไปจำพรรษา วัดพระบรมธาตุเจ้าดอยสุเทพ ตัวแทนคณะสงฆ์ได้ขึ้นจุดธูปเตียนบูชาพระอภิธรรม ทุกท่านประนมมือ หลังจากนั้นพระคุณเจ้า จตุรวักษ์สี่รูป วัดเทพประสิทธิ์สลีต้นเฮือด ตำบลบ้านแหวน เทศบาลตำบลบ้านแหวน อำเภอแม่ต๋าจ๊างหางดง จะได้จับตาลปัตรพระรอง สวดพระอภิธรรมเป๋นลำดับไป ณ บัดนี้เจ้า Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Sabbe saṅkhārā aniccāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe saṅkhārā dukkhāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe dhammā anattāti. Yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Visuddhi sabbaklesehi phuṭi dukkhehi nibbuti, cittasso hoti sā santi nibbānamiti vuccati. Ye ca kho sammadakkhāte dhamme dhammānuvattino, te janā paramessanti maccudheyyaṃ suduttaraṃ. Appamādo amataṃ padaṃ, pamādo maccuno padaṃ, appamattā na miyanti ye pamattā yathāmatā. Appamatto ubho atthe adhigaṇhāti paṇḍito, Inde dhamme jayo atho yo cando samparājiko atthābhi samayā dhīro paṇḍito tipavocati. Ettakānampi paṭṭhānaṃ atthaṃ aññāya sādhukaṃ paṭipajjetha medhāvī amoghaṃ jīvitaṃ yathāti. โอ้ ก๋ายไม่นานหนอ บังเกิดก่อ แล้วกล้ำกลาย ดุจฟองแห่งน้ำไหล แล้วแตกดับ โดยฉับพลัน สิ้นลมแห่งหายใจ๋ ชีพบรรลัยบ่กลับหัน ห่อนมีสิ่งสำคัญ เพื่อประโยชน์สักนิดเดียว ทอดทิ้งดุจท่อนฟืน กลิ้งเหนือพื้นสุดท่าเที่ยว ฟอกช้ำเน่าดำเขียว ส่งกลิ่นฟุ้งบ่เว้นวาย ดูเถิดท่านทั้งหลาย บุรุษในคณะนาง ควรปลงปัญญาทาง ปรมัตถ์อัตถธรรม พยานปรากฏแก่ จักษุแท้บ่ปิดงำ ควรคิดพินิจจำ หีบศพนั้น อันแลเห็น กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา กตเมธัมมา กุสลา ยัสมิง สมะเย กามาวจรัง กุสลัง จิตตัง อุปปันนัง โหติ โสมะนัสสะสะหะกะตัง ญาณะสัมปะยุตตัง รูปารัมมะณังวา สัทธารัมมะณังวา คันธารัมมะณังวา รสารัมมะณังวา โผฏฐัพพารัมมะณังวา ธัมมารัมมะณังวา ยังยังวา ปะนะ ละภะ ตัสมิง สะมะเย ผัสโส โหติ อะวิกเขโป โหติ เยวะ ปะนะ ตัสมิง สะมะเย อัญเญปิ อัตถิ ปะฏิจจะสะมุปปันนา อะรูปิโน ธัมมา อิเม ธัมมา กุสลา เหตุปัจจะโย อารัมมะณะปัจจะโย อธิปติปัจจ โย อะนันตะ ระปัจจะโย สะมะนันตะระปัจจะโย สะหะจะตะปัจจะโย อัญญะมัญญะปัจจะโย นิสสย ปัจจะโย อุปะนิสสยปัจจะโย ปุเรชาตะปัจจะโย ปัจฉาชาตะ โย อาเสวะนะปัจจะโย กัมมะปัจจะโย วิปากะปัจจะโย อาหาระปัจจะโย อินทรีย ปัจจะโย ชนะปัจจะโย มัคคะปัจจะโย สัมปยุตตาปัจจะโย วิปปยุตตาปัจจะโย อัตถิปัจจะโย นัตถิปัจจะโย วิกัตตะปัจจะโย อวิกัตตะปัจจะโย สาธุ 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 พระเจ้าหน้าที่กองงานเลขา ราชปูชาโยงให้เรียบร้อย พระเจ้าหน้าที่มาอยู่ตี้ผ้าไตรบังสุกุล จะได้ทอดอยู่สี่ชุดนะครับ ตัวแทนพระคุณเจ้าสี่รูปดังนี้ พระมหาเตชะรัชตะสิริญาณเมธี พระมหาอภิวัฒน์จารุวัณโณ พระมหาฉัน ฉันทะกะโร พระมหาก่อเครือ กิติญาโณ ไหว้สาพระคุณเจ้าสี่รูป เป๋นตั๋วแทนวัดเครือข่าย พระบรมธาตุเจ้าดอยสุเทพสี่ต๋นนะครับ ท่านจะได้ทอดพร้อมๆ กั๋น สาธุ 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 นิมนต์กลับตี้เดิมนะครับ ไหว้สาพระคุณเจ้า จับตาลปัตรพัดรอง ศรัทธาสาธุชนประนมมือเงียบนะครับ อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข สาธุ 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 เจ้าหน้าที่กองงานเลขา พับปุษโยงเข้าตี้ และตั้งไตรยทานสังเค็ด หน้าพระเจ้าพระสงฆ์เรียบร้อย ฝนนี่เป๋นฝนเตวดา ลมมันก็บ่แม่แฮง ตกหนักมันก็บ่ตก มันตกอย่างเงี้ย เห็ดถอบจะออกนะ บุญลองนอนฟังตะบนตึกนะ มันจะงุกแงะ งะแงะ ออกขี้ดินมันนะ พอเต๊อะ เจื้อควรเต๊อะ มันจะออกละ แม่วางนี่เห็ดถอบเหมาะ ตกเบาๆ เมียเน่อ มันจะเดือด มันจะมีลมมีหยัง ตกมันเย็นๆ หลับม่วนๆ ไหว้สาพระคุณเจ้าห้ารูปดังนี้ ในนามพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี ครูบาเจ้าพระมหาธงชัย สุวรรณสิริ เจ้าคณะภาค 7 วัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร ประธานฟื้นฟูวัดต่างๆ เจียงใหม่ เจียงฮาย 13 วัด ไหว้สาพระเดชพระคุณท่านเจ้าคุณอาจารย์ พระสิทธิวชิรานุกูล ได้ประเคนกัณฑ์พระพุทธ หรือปี้น้องไตว่า กัณฑ์เจ้าพระราชราสังฆา ยัตนาแก้วตังสามใน ไหว้สาอาจารย์เจ้าคุณประเคนกัณฑ์พระพุทธ ครับผม ศรัทธาประนมมือกิ๋นตานโดยท่านเจ้าคุณ สาธุ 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 ไหว้สาตี้รับรองเดิมนะครับ พระคุณเจ้าสี่รูป ตี้เปิ้นเขียนหื้อพ่อครูอ่าน พระมหาเดชะรัชตะสิทธิญาณเมธี พระมหาอภิวัฒน์จารุวัณโณ พระมหาก่อเครือกิติญาโณ พระมหาฉัน ฉันทกโร สี่รูป สี่ต๋น ถ้าเป๋นภาษาไตใหญ่ อย่างมหาก่อเครือนี่เปิ้นว่าสี่ป๊า ตุ๊เจ้าสี่ป๊า ประนมมือ สาธุ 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 ไหว้สาตี้อาสน์สงฆ์เดิม พ่อแม่ศรัทธา พระเจ้าพระสงฆ์เกียมหยาดน้ำ เทวดาก็ไห้บนจั๊นฟ้า แล้วก็หยาดน้ำลงมาโตย บุญของท่านวิษณุเทพของพวกเรานะครับ ณ บัดนี้เจ้า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา ยุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจา ยิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะ ฐานะโส อุปะกัป ปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตา นะ โพ ชฌา จะ กะตา อุรารา พะลัญจะ ภิกขูนะ มะโน ปะทิน นัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเท วะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเท วะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 โบราณล้านนาเจียงใหม่ เจ็ดลิน แม่ตาจ๊าง หางดง สะปะตอง เวียงแม แม่วาง ดอยสัพพัญญูบ้านเฮา หื้อมันครบองค์สาม หันได้หื้อตาน ฮักษาศีล เจริญจิตภาวนา ไหว้สาพระเจ้าพระสงฆ์ทุกรูป กราบเรียนพ่อแม่ศรัทธาทุกท่าน มือขวาซ้อนมือซ้าย เจริญจิตภาวนา ถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เสด็จสู่สวรรคาลัย และเป๋นบุญเถิงพระอาจารย์ พระมหาวิษณุ จารุธัมโมของพวกเรา ประพฤติปฏิบัติพร้อมพระเจ้าพระสงฆ์ ณ บัดนี้ เงียบนะครับ พอควรแก่เวลา พ่อแม่ศรัทธาประนมมือขึ้น พระเดชพระคุณหลวงพ่อเคยปรารภว่า ภาวนาน้อยนิด หมอกไก่ก้มกิ๋นน้ำ จ๊างกระดิกหู งูแลบลิ้น ก็เถิงผู้มีพระคุณตังหลาย แผ่เมตตายังบ้านเฮาเมืองเฮา จาวเจียงใหม่ ว่าพร้อมๆ กั๋นนะครับเน่อ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีลกัมมัง นิพพานะปัจจะโย โหนตุ โน จัง อิทัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน จัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง เปหิ กะเตหิ กะตัง ปุญญัง โน นุโมทันตุ สุนันตุ ภอนโต เย วา อัสมิง ฐาเน อัตถิ คตา ติฆา สัตถา โหนตุ สัพพะสัตตานัง สุขิ อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญ ตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิ โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญ สัพเพ เทวา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ อัจฉริยุปัจจญา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะ ปะตินัง สะมิจฉันตุ โว ไหว้สาพระเจ้าพระสงฆ์ตี้พรรษาน้อย พ่อแม่ศรัทธา บิณไปตางสรีระของอาจารย์พระมหาวิษณุ วันตาน้อยเปิ้นก่อนเนาะ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยัง ปุญญัง สามินา อะนุโม ปัง สามินา กะตัง ปุญ มะหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ เจ้าหน้าตี้เอาไมค์หื้อครูบามหาไสวกำลอง วันตาน้อย พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี ครูบาเจ้าพระมหาธงชัย สุวรรณสิริ สูงสุดตี้พวกเฮากราบ อายุ 77 พรรษา 57 รองลงมาก็ครูบาเจ้าพระมหาไสว เทวปุญโญ 70 พรรษา 50 และจุต๋นจุองค์เน่อ วันทามิ ภันเต สัพพัง ปะราธัง ขะมะถะ เม มะยัง กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ก่อนเฮาจะกราบพระรัตนตรัย ธรรมเนียมปฏิบัติ ในนามของพระเดชพระคุณหลวงพ่อใหญ่ ไหว้สาเจ้าคุณอาจารย์ พระสิทธิวชิรานุกูล ตั๋วแทนหลวงพ่อ กล่าวขอบคุณพระเจ้าพระสงฆ์และศรัทธาข้าเจ้าหื้อหน้อยนึ่ง และถึงจะกราบพระรัตนตรัย พวกเราประนมมือฟังเจ้าคุณอาจารย์ ณ บัดนี้นะครับ ขอแสดงความเคารพนับถือมายังพระสังฆเถระเจ้าทุกต๋นทุกองค์ ขอเจริญพรญาติโยม ท่านสาธุชนทั้งหลาย ทั้งตี้มาร่วมกั๋นฟังเทศน์ฟังสวด ณ ตี้ตั้งเมรุชั่วคราว ตี้วัดดอยสัพพัญญูแห่งนี้ก็ดี ตี้ฟัง ตี้ดูตางถ่ายทอดสดก็ดี อันคืนนี้ในนามของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี พร้อมตังคณะสงฆ์ในวัดเครือข่าย ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ทุกต๋นทุกองค์ก็ได้ร่วมกั๋นกับศรัทธาญาติโยม ร่วมกั๋นบำเพ็ญกุศล เป๋นทักษิณานุปทานถวาย เป๋นกุศลเถิงท่านอาจารย์พระมหาวิษณุจารุธัมโม วันนี้ก็ขอขอบพระคุณในกุศลศรัทธาของคณะสงฆ์ ท่านเจ้าอาวาส ท่านผู้ช่วยเจ้าอาวาส ทุกต๋นทุกองค์ตี้ได้มาร่วมกั๋น ตลอดจ๋นเถิงอนุโมทนากับญาติโยมสาธุชนทั้งหลายในค่ำคืนนี้ แล้วก็ในคืนพรุ่งนี้ แล้วก็วันตี้ 22 สุดท้ายต่อไปจ๋นเถิงประชุมเพลิง ก็ขอกุศลบุญตานตังหลายตังปวงตี้เฮาได้กึ๊ดทำร่ำสร้างตวยกั๋นนี้ เป๋นปฏิปรย้อนกลับมาปกปักฮักษายังสังฆเจ้าตังหลาย ตลอดจ๋นเถิงญาติโยมตังหลาย หื้อมีตี้คาอายุมั่นยืนยาว เจริญด้วยจตุรพิธพรชัยเหมือนกั๋นทุกรูปทุกท่าน โดยทั่วหน้ากั๋นทุกท่านทุกคนด้วยเทอญ สาธุ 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 ไหว้สาพระเจ้าพระสงฆ์ ศรัทธาประนมมือ เบื้องหน้าเป๋นตี้ตั้งพระบรมธาตุเจ้าดอยสุเทพอันศักดิ์สิทธิ์ หลับดี ฝันดี โชคดี ตลอดไป กราบพระรัตนตรัยพร้อมกั๋นนะครับ อะระหัง สัมมา พุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มหาชัยส่งเตวดาเน่อ แห่เน่อ คณะขะโยวัดเทพประสิทธิ์ต้นเฮือด เอาครัวตานปัจจัยเนี่ย ใผจะเลี้ยงอาหารว่างก็เลี้ยงเน่อ บุญกิ๋นบุญตานนะครับ พี่แก่นก็มาวันค่ำ วัดใต้กำ เอา ขอบคุณเน่อ ท่านพระครูวรธรรม ตุ๊ปี้แก่น วัดท่าจุ่มผีมีพร้อม ตุ๊ปี้แดงวัดหัวลินมีพร้อม มีตึงครูบาแก่น ครูบาแดงเน่อ วรธรรม อนุวงศ์ ธีรพงศ์ มีหมดเน่อ จันทร์โสม น้องแอ เอามาส่งอุ้ยกำเน่อ สาธุ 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 ดีเจ มาเก็บไมค์นะลูกเน่อ ตังบนนะครับ มีของกิ๋นนะครับ จ้วยไปเป๋นก๋ำลังใจ๋แม่ครัวฮะ ว่าทำไว้ไปกิ๋นกั๋นด้วยเนาะ วัดต้าจ๋ำปี๋นะครับ เปิ้นมาวันค่ำวันนี้นะฮะ มาเลี้ยงยำรวมก็ยังมีอยู่ครับ เปิ้นบอกว่าขอพวกครูว่อนขึ้นไปหากำเต๊อะ มีน้ำเขียวน้ำแดง มียำรวมก็ฮะ ซึ่งเปิ้นลำสายใต้เลยครับ ถ้าจ้วยเป๋นก๋ำลังใจ๋หื้อเปิ้นก็ขึ้นไปจ้วยกิ๋นนะฮะ แล้วก็ของแม่บุปผา แม่กิ่งแก้วมีหลายอย่างนะครับ ข้างบนนะครับ เดี๋ยวกูก่อน สาธุ โอ้ ว่านะเว้ย มากิ๋นนั่นน่ะ มากิ๋น มากิ๋นแล้ว